이거 봐. 찬물이 마시니까 또 추운 것 같기도 하다. 근데 진짜 달다. 반환 금액이 없을 경우 연회 관한은 불가한 점 참고 부탁드립니다. 대박! 바다 봐. 와. 진짜 맛있겠다. 너무 맛있겠다. 이건 진짜 맛있겠다.
진짜 맛있다. 너무 서쪽 꽃집들이 가득한 것 같아. 조금 시들시들한데. 서울이야. 이게 맞은지 어떻게 알아? 다 핑크핑크해.